హాయ్ హలో నమస్తే, వెల్కమ్ టు ఎస్వి ఫార్మ్స్. హాయ్ కాక్ స్టార్స్, అందరూ ఎలా ఉన్నారు? ఈరోజు ఒక సరికొత్త వీడియోతో మన ఎస్వి ఫార్మ్స్ మీ ముందుకు వచ్చింది. ఓకే ఫ్రెండ్స్, ఇక ఈ వీడియోలో వివరాలకు వెళ్తే మీరు స్క్రీన్ మీద కనిపిస్తున్నది భీమవరం రిచ్వాటం చెందిన కోడి పిల్లలండి. ఇవి మొత్తం 18 ఉన్నాయండి. 2 టాప్ క్వాలిటీ పిల్లలు. ఈ క్వాలిటీలో ఎటువంటి కాంప్రమైజ్ అయితే అయ్యేది లేదు, అంత మంచి క్వాలిటీ. ఇవి మా ఓన్ ఫామ్కి సంబంధించిన కోడి పిల్లలు అనమాట. అందుకనే క్వాలిటీ గురించి అంత గట్టిగా చెప్తున్నాను. ఇక వీటి పూర్తి వివరాలు చూసుకున్నట్లయితే ఒక్కొక్క పిల్ల ధర వచ్చేసి 1000 రూపాయలు చెప్తున్నామండి. రిచ్వాటం డిస్కౌంట్ ఉంటుంది. అంటే తూర్పు జాతి రిచ్వాటం పిల్లలు మొత్తం 18 పిల్లలు ఉన్నాయి. వీటి ఏజ్ చూసుకున్నట్లయితే 80 డేస్, అంటే నియర్లీ 3 months అనమాట. ఇక వీటి ధర విషయానికి వస్తే ఒక్కొక్కటి 1000 రూపాయలు చెప్తున్నారు. బల్క్ సేల్కి అయితే కొద్దిపాటు డిస్కౌంట్ అయితే ప్రొవైడ్ చేస్తాము. ఇక వీటి ట్రాన్స్పోర్ట్ వివరాలకు వెళ్తే రాయచోటు నుంచి విజయవాడ, గుంటూరు ఇటు సైడ్ బస్సు వెళ్ళే రూట్లో అన్ని విలేజెస్కి, అన్ని ఊర్లకి ట్రాన్స్పోర్ట్ ఉంటుంది. అలాగే రాయచోటు నుంచి హైదరాబాద్ మధ్యలో కర్నూలు కానీ, జడ్చర్ల కానీ ఈ ఊర్లకి ట్రాన్స్పోర్ట్ అయితే ఉంటుంది. ఇక ఈ మా అడ్రస్ చూసుకున్నట్లయితే ఎస్వి ఫార్మ్స్, రాయచోటి, అన్నమయ్య డిస్టిక్, ఇక అన్నంపల్లి అనే విలేజ్ దగ్గర ఉంటుంది. ఇక పిల్లల క్వాలిటీ ఆల్రెడీ మీరు చూస్తున్నారు స్క్రీన్ పైన. సో బీభత్సమైన క్వాలిటీలో అయితే ఎటువంటి కాంప్రమైజ్ అయితే ఉండదు. మీ టైం పాసెస్ మాత్రం మీరు ఫోన్లు చేయకండి ప్లీజ్, ఇది మా విన్నపం. ఇక మీరు ఎవరైనా కొనాలనుకుంటే ఆ అన్న నెంబర్ వచ్చేసి మీకు డిస్ప్లేలో, అలాగే స్క్రీన్ మీద, అలాగే ఆ టైటిల్లో, డిస్క్రిప్షన్లో ఇస్తాను, మీరు కాల్ చేయండి. ఇక వీటి ఫాదర్ అండ్ మదర్ని కూడా నేను వీడియో చివరిలో అయితే మీకు అటాచ్ చేశాను. వీటి ఫాదర్ అయితే బీభత్సమైన మంచి తప్ని గల పిల్ల, బీభత్సమైన తప్ని. ఇక మీరు ఈ కోడి పిల్లల్లో ఈ వాటాలు, వీటి స్టైలు, వీటి ముఖాలు చాలా నీట్గా చూసుకోవచ్చు మీ స్క్రీన్ మీద, అంత క్వాలిటీ. ఇక మా రిక్వెస్ట్ ఏంటంటే మీరు మా యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే బెల్ ఐకాన్స్ మీద క్లిక్ చేసి ఆల్ నోటిఫికేషన్ యాక్టివేట్ చేసుకోండి. వీడియోని లైక్ చేయండి, అలాగే వీలైనంత మందికి షేర్ చేయండి. ఇక మా ఫామ్లో నుంచి వచ్చే పిల్లలన్నింటినీ చాలా రీజనబుల్ ధర అనమాట. ఇంత క్వాలిటీ ధర, నియర్లీ 3 months ధర ఎవరు ఈ ధరకి అయితే పెట్టరు. ఇక మీరు చూస్తున్నది ఇక్కడ వీటి మదర్స్ అండి. 3 mothers ఉన్నాయి, ఒక ఫాదర్ని అటాచ్ చేస్తున్నాను. మంచి క్వాలిటీ. మా వీడియోని మాత్రం లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీ ఫ్రెండ్స్కి ఏమన్నా కోళ్ళపైన ఇంట్రెస్ట్ ఉంటే వాళ్ళకి షేర్ కూడా చేయండి. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ సో మచ్. జై హింద్, జై భారత్, వందే మాతరం. ప్లీజ్ సబ్స్క్రైబ్.